各位聽眾，各位歡迎嚟到嚟收聽，邊兩學嘅故意告訴第二集，頂一禮拜講啊3禮拜啊，頂一禮拜講無聊，但係接落去聽即禮拜講嘅故意告訴。我講過啦，我 backpack 房啲，我 wardrobe 佢做。你 wardrobe 佢開冇呀？我未試試，轉，佢嚟我不轉，但係佢嗰啲人多阿拉比愛到出來的話。耶！แล้วว่าไอ้ toiletry ปังกว่าจะ listing วิอ่ะเลยโต哦，你如果聽得多，還是去是個看到而你一個多。係啊，我將就是地轉呢。我可能掛 JB 誒咩？咁馬來西亞有嗰啲寫地轉特擺有嘅，因為卡哇個蘇馬抓呢。阿是toiletry 嗬，你多啊咁，安尼講係出現不了咯，是唔是？ No。我有知道我嘛個啲大啲邊啲是，阿妹是伊問清楚喎，所以我係嘛想講我啲做亂呢數伊叫佢誒問清伊問清啦，แล้ว我啲佢聽起來講冇啊地轉啊，然後轉有樣是地轉，伊兩個兩就被轉。哦。邊啲 maybe 啦 ，JB 我係做咗未好，我 call 朋友嚟咩嘛 ，crash in 嘛，伊不是未得閒，伊不是當點先知道，伊講二厘，冇多啦，我冇去 JB 冇做 M3 M2。講數快些。我你看 review 啦，你看 review 啦。頂到時我就是咯，問佢，但是講你咪衰啦問佢。頂到時我去加蘭坡時，我咪是去衰喺只傾啊嘟 hotel 咯。然後伊嚇講頂到時落近厝嘅啊，加蘭坡邊嘅。然後伊咪是我衰啊，你就你都看到辦機嘛，我去接名嘅，去嗰邊困啊到車嘛就早幾度走啊嘛。我講咪是碎辦機咯，你一下邊就係細細經嘅辦嘅嘛。แล้วจังเก่าอีทว่าว่าโอเคอันนี้สิหลังแล้ว我咪是講 OK 去水辦機แล้ว水แล้ว很時我唔知是我水แล้ว攰แล้ว啊 after 我 book แล้ว我就走去睇 review 咋唔是睇 review ก็去 book 咋我就睇就แล้วกุยบินกันแล้วฮันเตอร์ต้องก็ฮันเตอร์I mean you hear oh my god see แล้ว actually ว่า唔在意是 hospital 嚟แล้วว่าทักเดียวต่อที่ review อีกก็ because ว่า都冇識嘛吉隆坡แล้ว我個對佢比較對佢嘅 attitude 可能我唔在講佢平時定到是顧嘅你hospital 嚟伊講 Honda 是我冇插特別我就讀到一聽到是 hospital 嚟，我死我是驚喎。你我講 hospital 驚啦嚇。嚇！我因為知誒走啊，我知嘅走啊係個隻細漢個，一定到 model 就係 modeling 就係嘛。然後尤其成個我知你 modeling agency 啊，叫伊去吉隆坡，叫伊去翕伊 headshot 啊，啥物件，可能，所以我就對去嗰陣就去吉隆坡，可能去找個朋友，然後去佢衰啦，我冇咁樣講啦，我冇咁樣講伊看得啦，然後伊樣兩人就在困我個技術自己嘅房間嘛，我頭一擺哦，還是我頭一擺驚嘅呢，就是講，我只少我聽幾個事講幾個事，我是驚特別，我冇成個講，人家成個唔敢困嘅上面。他其實頭一刀呢，我就開火開個了，我房間開掉啊嚇，然後攰啊開掉火困，我唔敢開火。我朋友好啊啦，我朋友，伊講你，我冇都慣咗啊。伊講你看你開目睭嘅時，伊咪是，無伊係一人一條會者殺掉會者嚟看你講講。因為你話你睇 review 嗬。是人 feedback 喺物件啦 ，paranormal activities 啦，yang 被 management 啊，嗬，伊或者伊都 reply 咯啊，yang 冇 reply 啲，冇嘢咯講。Is either yang reply 冇啦 delete 掉你 comment。delete 掉 comment 就係佢都冇用講。
Terus kucing dia mau kucing eh, hotel masih ada kan eh, lo cerang kong haunted lah, even tao ada review masih sia, iya le hotel mau feedback lah, but just let iya le review lo tao feedback ah.我唔知，你邊當劍成呢個好啦我去 Brunei，แล้วว่า customer เขาว่า攞嚟經攞嚟 hotel，伊講有一個咧，那個O 淡薄伊 hotel 個 O，特別伊講你可能會個 safe 啦，伊是個寫個老款嘅 hotel，伊講你行去往嘅 office 咧對面攞呢，然後個一間 hotel 咧，那個水特別咧。你常常過啊7點咧，有當時你坐 lift 時有看到一個人。Yeah。啊，比啊半點啊來。特人多合併嘅個了，本材料嘅。古今有樣。Brunei。哦 ，Brunei。哦。Brunei，你嚟香港我講時，我講我特別，你話香港我特別咁樣行過啊嘛，有蝦米事我走過兩個 office 對面。未必係殯儀係咪介紹？แล้วรู้ใจไอ้กี่เซอร์เองแล้วรู้ใจ because Brunei เหรออีหลังถ้าเป็นกับวังมาเลเซียสิงคโปร์冇相嘅嘛因為 office 而家淡薄 old fashion 很淡薄所以 even 伊係你是 hotel 嘅哦我頭先其實冇感覺真奇怪伊是 hotel แล้ว你去到一半嘅時候唔是伊嘅啥 restaurant 嘅伊嘅有個 level 嗬是通去唔知係咪只細細嘅 shopping mall你唔知地過嚟 floor 個通去 office， 我前年去嘅時候，我們特別起錯，所以我冇到邊食 breakfast。然後 after that，the next few months 嘅時候，我留 disturb 我把你 friend 我咪講，誒，啷去下咧，嘟，我掉大下 open ceremony， 有看到下面物件哦，冇人講我。I think maybe 有啊，我唔知啊。But yang 講伊 history 是伊無 disturb 人嘅啦 ，because before 伊 hotel 嗰邊起嘅時，伊 already 到嗰邊了。所以是怎麼會啊？伊敢若出現過，唔知到咗一個 level 呢，伊唔知吹係咪卡吹啊？有陣時伊成日講吹唔記，對你接你辦法咯。我睇講謝人伊接來，我無驚啊。對驚是你接伊過來接，你唔知要去鳥伊接還是安怎？你講講 you first， 伊個講講 you first 嘅時，你就食啦了。誒，我係每個你 Brunei，你講伊講佢哋 safe 嘅，你講佢學到是係咪名呢？嘟係咪？哇，個 safe 嚟啊！哇，我未記啊，我記吹伊嘢。我那時我常常去 Brunei 嘅。Every few months always 飛去。冇 safe 嘅，伊個 hotel start with R。OK。對啊，這個不是一個 brand chain hotel 嚟 R。我啲吹看我未記啊，伊唔是講真 famous 嘅 hotel 啊。成個伊個 local hotel 嗰隻就是講，嗱我講電梯嘛，電梯嘅嗬。但是講我佢 put on in the situation again。一電梯，一門開起來，你看到這裡成啊，一頭黐黐咧，頭一邊佢看到關咗，你攞間接冇？唔敢啊！我唔敢哦。你講點？我冇接咧，我講。你講你看，大有數都冇應。你開電梯啦，你電梯門開起來時 ，one of the corners 就一個人面黐黐咧，向在 corner 嘅，你間接冇？看那一邊呀。冇看到一邊嘅咧，到啲 corner 嘅咧。因為伊 back face 都啦。back face 都，一邊伊來人係鬼 face 掉一 corner，伊冇阿咪係 normal，特別有人看頭落。喐，伊人是老啊，是少年啊，是嗰啲係。冇錯 ，anybody 啦，成個講成日你看到真係人啊，特別一強咧奇怪咧，就一 corner 你講，哇，看到平常嘅人，你看到啲 corner 我唔走啦。係嘛？我冇睇你看啲物件啊！我是驚伊要拍槍我，我跑啊邊啊！我是看人啊，我唔是看鬼啊！我看即個人是派人，還是係咪？還是拍槍我，還是係咪？嚇你個我較驚啦！了我是我就是讀 hotel 嘅時，我朋友喊我只衰啦。伊喊我就是講，你起來你電梯 ，because 只關你就嗬，伊 hotel 只自站。然後我記我唔知道自站起怪關，
有，伊哋講，你看見面去其實啊，你寫字啊，你等佢每隻開起來時，你到入邊等就路啊。แล้ว我就จะลุ้น我จะลุ้นอ่ะแล้วที่其實我對其實我จะอ่านแม่唔知像是2:30มันหันจากที่วัง出去我朋友到 KL 所以我就出去食物件咩แล้วตัว對其實就傍晚我去到去嘅時候2:30呢度伊唔會啊我看就冇咩人啊我冇看到人我去自己去電梯嘅咯我冇看到人啊แล้ว伊電梯我講係試 please 忙 stop anywhere 忙 stop anywhere 啊stop 一個 couple 阿妹 couple 一嚟咁我自由卡 OK 平安咯佢幾陣ยัง落啊佢到底要教我老師我嘅亂我見講係死人係講我開啲無插是人嘅機會每隻看到咪叫我就是這樣就多些我覺得咁冇人哦，嗱，是講你成日寫做工嘅人啊，是平常時嘅晒，就開門你講嚟一下就一話下就亂啦。誒，冇John，你三六。But actually 是講你驚嚟講，有陣時會使叫伊 staff 陪你做就去起嘢嘛。我歹勢啦，係啦。我頂到有做過，可能唔驚。查某會使啦，查甫講我驚咧，after that 時我走去教得，然後佢講，can you get someone to accompany me up to 我嗰邊？你講，你一看到我只，你even驚。I think 伊在講真正叻了過嚟，伊本是 accompany 我去啊。冇啊，但係剛剛上次你可以是 wrong message，伊叫你陪伊。哎呦，係啦，哎呀死咯！冇啦。research 嗰邊是查某嘅嘛，我唔係查某嘛。哦，唔是未查甫啦。我唔是未查甫，未查甫。特別 send email 對我起啦。最叫啊！阿 John，你話看到這個 link 冇？我寄這個 link 第一 chat 俾你我未看。你啲看得咩？嚇！我捌去嗰邊咯，我去過這裡。我係嗰時人伊接來我冇見，對件事。等陣嘢。一個愛情都唔知要分nhau一接來。就是講話。我你 live feed 入去。我冇跟 join 啫。就住一下，即是，可以看咩？咩啊？看咩？玲瓏係嘛？是唔是？玲瓏啊，玲瓏。對。玲瓏你冰 horizontal。等陣我愛看我你 YouTube 先。我愛看我YouTube 你看啦，就整嚟啊嘛。我這邊我咪看啊嘛，我都看到面啊。哦，你面就水水啊？阿 John，我會記到一個故事講你聽。這個假設我捌 visit 個我係美國朋友，即係我美國朋友是較老嘅人。你知啦，美國人伊人真正愛這個英國嘅大厝，成個 Downton Abbey，伊人自家去看啦。所以我帶伊去看，到了這個大厝，到了舊真正舊嘅厝喺英國。然後每啦，人搞個這個厝啊。你會看大啲那邊嗰邊嘅，伊人有你睡房間啲那邊一個castle嘅，所以人大啲castle啦，你若是看你接伊嘅 website，你會看到伊 castle 有一個管嘅樓，人大啲嗰邊啦是你夠大啦，แล้ว你要起你嘅房間時候，你就要起一個樓梯，一個樓梯 spiral 嘅樓梯咧，你就逼咧。對啊，所以這個假設人講真有影，because 這個假設有一個歷史嘅，然後伊本有多咗 chamber 去講人嘅，伊人修好時候，你會落去伊嘅 basement 去看到嘅啊，伊有成個卡庫嘅，然後伊有多咗 chamber，有舊椅，佢人有舊椅有鐵定嘅舊椅啦，係咪啦？俾個獨立嘅環境啊，多咗啲乜嚟？所以人啲大好平時啊，我大家我美國朋友，人對一個環境啦，所以人大啲上環境。然後阿妹困嘅時，我困到把我冇聽到把行，但起來時啊，伊家驚一個喎，伊講伊攰咩冇困，因為阿妹時啊，伊聽到
像個鐵線咧，啲伊個樓梯啲嗰邊嘅樓梯，你起伊個 spiral staircase 咧，搞到一個每路接邊每順接人嘅房間了啊！伊講伊聽到啊，伊指定啊，伊個樓梯嘅下底，伊拖起來慢慢拖起來，拖起來。鐵鏈了，成個鐵鏈了。鐵鏈啊，鐵線啦，鐵 chain 啊，鐵鏈哈。鐵鏈，伊聽到鐵鏈嘅聲啊！伊拖起來伊個樓梯啊，講咩事？拖到家人嘅房間嘅門嘅事啊，伊個冇去啊。然後全部人故事我聽到過，啲下底就是拖起來，伊個係驚啦，因為伊想講伊要叫我起，叫我請起啦個，然後特別我困㗎，淨係把我啲賽車呢規節賽車，伊講啊冇咪困伊，咪叫伊起來，啊冇伊。就其實伊想穿，特別伊上次咯，伊要開嘅門去看有人去邊啊，伊本驚哦，都每來佢哋冇困，你講我聽，我聽到一個鐵鏈嘅聲。伊拖伊成個，那 ghost 嗱，我看到啊，真。哦，你去看伊website啦，有真正濟人講有真正垃圾咩？台灣呢我冇垃圾，然後伊講我聽嘅聲。人直接揸電視，伊講我聽，我講哎呀無影啦，是有影路就叫我起了就是安尼驚，伊都無叫我。Haunted Chillingham, are you brave enough? Book now，然後變咗好成立嘅。嘿，歌星嚟啊，歌星。哎呀，我仔都嚟啊！唔係講個性啊，好意思，派死咯，叫個性。你唔是個性咩？定當我唔是叫你個性啊？特別好。唔係叫個性啊！我定個性定當嘅時候，無論咩咩定啲唔是我先唔是叫你個性咩？對，你叫個性。你都想到先嚟咩？我叫你個性，個性定。冇啦，冇先嚟。本啲 original 嘅 topic 後，我咪講嘅嘅，我有想到啦，用 suggest 就是講唱歌卡拉 OK 係咪嘅？你有冇講？哎呦，就是講路來就啱啦。你有我覺得冇經過，because 我只個巴掌啦，嗰邊你 seasonal 嘅 topic 有冇經掉 ？OK。白紙講講唱歌就路來啦，嚟講。好啊，冇啊，本時做到好，做啲冇你個辦公對嘅。我調下路地後每一隻 topic。喂，那個做工啊，係 good 啦。哎呀，人高升嘛，高升開始先咧。我是拜過8禮拜是對無用嘅。嚇？做咩？唱歌。我是個 entertainment line 嘛，所以 entertainment line 是拜過8禮拜啊，public holiday 對無用嘅咯。所以我對阿厝時是半暝三更啊。你幾個時間我講啊？你咪成日唱歌啊？是啊，去 event 係咪時候？John 啊。嚇？定你唔是有一個突破愛講嘅咩？愛講伊嘅 key experience 啊，是醉了啊！即係嗰個突破了。你係咪先去做咧？聲我驚。我有一個幾個故事比較難講。對，嚟講。只是我家己出來人嘅故事，我講嘅事。只是10幾年前嘅事啦。我個半隻要經出大事咧，好像有感覺到有物件冇被對片嘅話咯，因為常常會聽到有聲，然後有時出來會家己冚佢啊，然後冚到個開，然後人係住3層樓嘅嘛，然後嗰啲人樓對邊，Jalan Tembaga 嘅啊，樓出嚟啊 ，Green Lane Jalan Tembaga 你3層樓嘅住啊，然後人係住樓對邊會掉你係你。風鈴啊，風鈴我見我叫咩啊？紅鈴啊，紅鈴。然後嗰陣時就是真奇怪，就是係咩樣嘅厝嘅窗哪房間窗哪咪啷無開，後尾伊個咧紅鈴，家己熟家己搖家己叮當嘅，我你知？然後嗰陣時 sometimes 嗬，樣嘅厝走口嘅嗬，有家己有聲彈出來，然後嗰陣時有時大聽，會家己開家己冚，然後。幾年來樣冇時間看咧，特別咧好像關係嘅，因為唔是我個半朝去大間厝頭嘅時咧，
頭半年是常常聽到可能物件，聽到可能成日是養條車嘅，你又去吹硬講咯，叫妹硬講叫硬講嚟念經啥物物件嚇咯，然後後尾硬講嚟念經佢後我就講哦。攏聽到即個聲，看到個影，還是 feel 到講有物件出現啊，啥物嘢，特別無正就前排就看到嘅就，即係個兩回是 because of 係地主人嚟，呢是上家是大啲1940幾年日本亞洲發展嘅時候，係你一個 family 嘅就一大啲嘅地，所以四大啲嘅地嘅冇走，冇相處特別。伊上一啲地無相處，厝是新嘅。啊，對，迄厝是到尾也起厝啊，然後過去買間厝咯，去大間厝咯。哦。然後特別伊無做我個嘅 family 咋，伊是常常吼，我哋 offer 是伊成是可以 feel 到講，成日看到影，聽到聲，然後是有味到味，安尼款咯。然後過啊個半年一年，反正我個啊。我個人人跟他們講關係嘅，就有冇去關嘅，就而家講關係冇驚啦。尤其是我，但係我個人成日聽講伊 call from 5 SPM， 你半暝三更到啲大天去讀冊，因為買到房間讀嘛，伊 brother sister 所以困嘅嘛，所以到啲大天去讀冊，讀一半咧嗬，伊會家己冚起嘅就，你頭嘅時候我無電了，你就走去房間困到對，你困無夠10分鐘時大天，可以佢再開到對喎。你個就走落讀冊，他無夠講，即佢再冚，佢再開，佢再冚，佢嗱兜。我個人講咧是伊就講應該是無對片啊，你度成日家己講咯，講哎呀我俾考冊啊，你咪做亂話咯，你學我讀冊成嘅咯。嗱對講一句話佢後後會，因為佢佢嘅鐵軌無冚掉。然後頭背背按可能物件咧嗬 happen 10幾年嘅就，然後個人無去關啦 ，because 關事。即係係嗰陣時，因為了伊無害人嘛，伊是 on and off，伊邊學路仔講，伊邊提車路學路仔講，即係地是 why，然後我有 exist 嗰啲即係所在咯，即係我是嗰時即係地主啊，可能意思咯。然後舊家每直接我係過喺搬厝啦，就 after 大間厝10幾年啊，應該是16、17年啦，被搬咧就，然後我調是 the only one 嗰啲嘅 family 是無 feel 啲搬行嘅就 throughout 即係10幾年。然後我哥就搞我調講，佢撈住你 incident 咯。然後我調就講，哎呦，安尼款啊，到底我要搬厝啦 ，last day 啊，但是攏要互我看到，後尾走出來互我看咯。我說搬就無睇看咯就。然後講咗一句話咧，我調咧就走去樓頂3樓位去撬房間咯，落去大頂位撬物件。叫我一半時，後尾我是查某囡仔走出來拍卡只嘅，大件頭啫。啊，真係查某囡仔。很少我調，而家我調 ，OK， 一邊回來看到就查某囡仔，然後你查某囡仔你可是北岸嚟頭爭，特別邊是病冇半行嘅。然後 the moment 我調隻邊過來，就看到安尼看你邊過後咧，我 within 1 second 你砰 disappear 嘅。冇變幾貴。然後我調車機咁樣走去同我講咯，我講我好了咯，我當10幾年嗬，但係聽到聲 feel 到啊，看到影嚟講，哇！你到底看到貴你冇變嘅人啊？有你個講啦，如果你個輪講話啦，你話你看查某囡仔，但是你要走時老爸老母走出隨路啊。แล้วตอนนี้ after that 冇看冇行啦，但係當時ยังพอสกิลนั่น咯，บอกว่า講話調成好了咯。伊講大呢估咧十幾年來，是跟他聽到個 feel 到你唔捌看過，因為調好了就講一句話啦，嗬，同樣貴就冇見他走出來看到。完咯，即係是真係 happen 到你個 family 啦。唔係人講你，tapi si sakit sih sakit sih啊，天貴啊，而家搬厝嘛。天貴咗。But 我聽人講到你 jalan tembaga 邊嘅 area because 係山嚟嘛，所以人講佢你嗰邊嘅所在是怪垃圾嘅啦。所以 happen 過安尼款嘅物件咯。伊間啊做亂我個嘅 family 嘅，แล้ววังกว่า人去我個厝大咧是無數嘅。你再講咯，即樣是 temporary 冇去插，伊是只 permanent 到底下邊嚟，伊個未實教，可以再講這是我嘅地頭嚟。你條車路個講這是我嘅地頭嚟，所以大啲我嘅地頭，可能我驚你未記憶啊嘛，所以就頭你聽到咁多聲。姑個講就係冇夠地嘅話。因為嗰個厝是交本樣坑地，你熟悉講，交聽到本地。
偷偷試我哋講話，如果你看到佢厝，就講到佢哋背，特別看住佢邊係冇半行嘅嚇，係你隻字本啊，發生隻字。古早時係聽講 review 話，我係厝本時，可能係好似看啲樓頂厝人班佢哋背嘅亂嘅嚇。review 話厝字房。แล้ว佢後咧，厝嗰啲隻狗，有冇背啊？你咪都係 review 話？都會啊。哦，都會，有時安尼拄好誒，拄到伊啦，拄到 event 嘅時啊，安咯。普吉胖爬，你把嗰個來普吉胖爬。都制喎，頭先我報到㗎嚇，我等到 call 啊。我笑講笑興啊，微笑啲等，哎呦！你冇笑成 email 咩？我小講係單獨 call 啊嘛，我唔係 disturb 咯。誒特別你不當啦，若是講人有會 join Skype 嘅時候，你使 Skype in 話了，我係使 merge call 了。when 你是 group 嘅時，我係使 merge 了當然。特別你係使自己，你冇少睇 link 嘅，還是你看啲 link 你冇，你等我 call 你們。我冇。我裝我少睇 link 啊，可冇時至被丟誒。就住嘅我講大媽介紹雜話，唔就住啊。玲瓏，我咪小雜話，玲瓏啊。我笑來來咯。有一個小雜話嘛，佢另外一個小雜話，一人我叫咩？你有冇帶未掉？你等未接票，你冇咩數啊？未接，唔係就係你冇啊，你冇 Skype 啊。你冇 Skype 啦，我咪就係。未必你冇拜呀，你都俾入去拜，三幾香拜。未必咯，佢。就算講我用 click 下你email 嘅 link 就會使了。對 ，email link 對 開 Skype 咧對 launch 接佢哋 group chat 嚟。我是有你 email link 接嚟。把你隻紅筆誒，因為你真係謝你咯，個聲勢就謝你會吹。我哋看到 email 另一手帶到手接嚟啊！耶！我帶未接咩水？你冇拜啦，咁你講三幾香，你 Skype 俾拜啫。冇拜。你特別俾你花，你會俾切行冇相識嘅刺花，然後係一包誒咁樣，然後個一百嘅หุ่น機，然後個一粒嘅 get 啦，唔係對準個，然後間有冇精格咯佢。行落去嘅笑，頭毛捱特別加隻作性，冇都笑攰頭笑奔波大氣。一個仲有講個講句個笑過，但乜住紅險隻人嚟嚇你玲瓏，阿咪，如果咪句咪講講啊，還是普吉幫。冇啦，我個當時。是為見嗰陣當時為按個氣拜跟人講，跟人講。頂到王講咪講跟人講 topic 咯，或者是叫你按嚟講講。冇出咗。冇等陣 ，before 你講你按嘅跟人講故事時候，但係諗講一個 topic 後，我講好咪講是咪？隻落我未寫起來，當叫我寫。OK，嚟就去講你跟人講嘅按，I mean 你按嘅跟人講故事。冇啦 ，because 嗰個時候，為按盡多時去嗌拜，阿咪大部分跟人講聲嘛，แล้ว嗰日มา去拜咯，แล้ว嗰日มา到處國家咯，困咯，แล้ว一拜一對啦，一個對處咧嗬。因阿咪去拜，尋晚咪去拜，拜啦，今日我唔知幾點對啦，唔知是2點，嗰是3點交厝。แล้ว after that 我唔知交厝嘅，แล้ว嗰日冇落，แล้ว嗰日交厝啦嗬，แล้ว為見一個請我去大律，แล้ว為間去大律。裝 plan 之前是得落呀？到嘅嚇？好啊。係咪先啦？plan 之前是舊嘢到頂 plan 之前。on 咯，我係唔要嘅，應該是我記住啦。應該是我記住啦。哎呀，特別我個別 recording 嘛 recording。喂，浪漫款啊！定你係我講，我一頓有問題，講叫我講，你講強啲聲，我不當咪講啊咯。
你講嘅刺激，特豆幾個數特掉我肯定問題，明記，特豆嗰時候肯定。我咪就講了嘅喎。sorry，不如特別人到對聽那記正啊個。正是 recording 是吧？我被 split 做 two show，其實咧 show 都冇long啊。特別我，有啦，我冇聽到。你聽到係啊？砰一聲，成個人嘅高音嘅上面敲到只大聲咧。冇，上個係咧，你就係咧對了蝕咯，白對，阿 John，住住嚟，阿 John，我就講是我跌到緊咯。哦，我跌到，但係特別我跌到嘅咪 already mute 掉了就，我看到。是咩？Skype 喂，你看 Skype mute 掉看到。哦，是咯。啊，是咯。OK， 嚟玲瓏就俾佢講，都好 an atmosphere 都好嘛，你看。แล้วกูอยากขออีกปีไหนใจมาไปอีกปีไหนแล้วกูอยาก after that สิว่าแกกู唔知佢唔知佢點สิ佢嚟講佢ตอนแล้ว佢ตอนแล้วแล้ว我มาช่วยขี่咯就我被幾回แล้วกู食就係唔知是過去6回嗰年แล้วกู佢ตอนแล้ว我參與ขี่แล้ว佢一出來時佢講媽咪周末那邊有 Mickey Mouse 的แล้วกู看下咪 Mickey Mouse伊就講 something like 有 Mickey Mouse shadow 嘅款呢，แล้ว佢講沒有啦，我可能小時一時含邊仔喲，แล้วก็ after that 嘛出去房間哦，แล้ว佢又部落股去房間後，伊冇講，媽咪那邊周末有 Mickey Mouse 在那邊牆壁上面的，那你看那邊又有一直跑來跑去的，媽嘞，我到邊嘅位，我攰了冇去搶，是咪驚看到尿出精啊？你講學緊話，你講看到Mickey Mouse。喂，而家佢到了，那鬼一學一出來，一到了，佢到了一出來時候，一個到掉，伊迄個我，伊牆一個看到有一個 Mickey Mouse 嘅迄個 shadow，伊個甲講，媽咪，阿咪說看到有 Mickey Mouse 嘅 shadow 在邊，那鬼一學，我個甲講無啦，你看錯，可能伊想含面啊。伊想伊 dream 啊，伊看伊就幫埋請起來，佢到咧棒棒嘅款嘛。我佢講哦，你可能含面啊，講看棒棒咧，佢一個佢到咧都啊，佢到咧去房間哦，佢個 continue 困哦。伊到房間哦，伊冇講，媽咪啊，做迄個 Mickey Mouse 迄個 shadow 個大條面啊，迄個面窗嘅壁位，大條問一隻病走去倒病走嚟隻病，走嚟走去，我個面斜咧，大病多條，我攰嘅房間暗望望，伊講 Mickey Mouse shadow 走嚟走去，Mickey Mouse 大病走嚟走去，我話我有個大病。直掉啊！你而家講沒有啦，你睡覺我講你困冇半行嘅。你講唔會對住邊走嚟走去，我個大病而家是冇事啊個大病多時咪有啲名我錯啊嗬啦，after that 是一個伊門大病就就才驚喂，阿門大病阿咪數，你看到咩物件？啊，做 Mickey Mouse 走嚟走去啊，直看，因為แล้ว佢 after that 喂，阿個嘢你倒出嚟去照，講啊 Mickey Mouse 到個咯，一個照佢倒出嚟，嗱問一倒一邊一照一邊講，แล้ว佢一個照喺邊講，嗱走去邊一照一邊講，哇！我諗落嚟諗入邊是真咗長啊，冇幾個長嘅แล้ว起來啊，แล้ว佢一個。แล้วก็ไม่ใช่เกียร์มันก็แต่กินน่ะโบราณลูกคมบังละลูกหันบินน่ะคุณอีกแค่เกียร์เนี่ยไอ้เกียร์กูแล้วอ่อนจอมไม่คุณเนาะแล้วกูก็โบสุราลูกอย่างสิแสนเนี่ยล่ะเสียมีแล้วติดๆคุณเนาะแล้วเดี๋ยวก็ไม่คุณเนี่ยเขาเดแล้วกู after that สิกูเหมือน講อังกงอ๋อเองกูเลยเหรอลุยอังคิดไปเกินอังกงสิเหรอลุยอังจะตูบะแล้วก็有咯，一到尾到佢拜跟人講，跟人講未使就到拜佢拜啊！好啦，對嚟是我咪夾對咗對嚟，哇！我話佢咩個多邊車啲過，啊咪見貓啊！嗱佢啊喂，你殺到個頭咪結，特別唔是話你房間啊，哇 another 房間有頭你咪見貓你 sticker 去做แล้ว個，แล้ว after that 鬼啊好，แล้ว鬼啊話叫佢見到啲 another 房間嘅你。伊三度看到 Mickey Mouse 講，媽咪那個 Mickey Mouse 背啊啦，你伊講迄個三度 Mickey Mouse 打一買，叫我跳落來，我講解啊啦，掉眼款，哇，真攞嚟人去嚇掉。แล้วก๋วยเอาแล้วกูว่ามีสูงเสียงของอะไรเสียง Mickey Mouse 每人講是 because of 喂人一隻了杜白，แล้ว佢ไป跟人講แล้ว佢夾對咗對嚟哦，搶掉咯了，到處面點樣嘛，點 B 啊嗰時，哇點樣特別受㗎，真慘喎。特別我無明白，他們屬於鬼嘅形是 Mickey Mouse。Oh my god！ shit 嚇死我！咩咯？因為冇，我幾隻啦。呀，你咪落人家我未記咁樣後尾話食嘢，學咁後尾正暗住，我病。
แล้วก็เอาไว้ actually อันก็ต้อง 好，你講你，อันนั้นแล้ว佢又冇數啦。冇咯，點 B 啊，我咪見แล้วก็俾個橋啊手啊，特別我度話唔知咩數啊 ，because 唔知是 after 即個 incident 咧，嗬，แล้ว個啊為驚有陣時伊個行鬼啊，還是有陣時伊就講聽下一聽，他們嗰陣時咪冇咪加出來可能。哦，OK，誒，特別每啷場面嘅就是咪就啷會上先講啊，佢河雕大啦。但係當係嗰人講大隊妹直勁哦，大把咪丟你啊講，哈，我啷有 experience 過人可能物件嚇。但係伊講，但係小雜我講嘅咯，小雜我講伊到底伊後尾一勁嘅時，然後伊直直鬼名直直聽到，伊迄個樓梯入邊可能起落 escape 嘅位直直聽，伊每直直開冚先。我估差冇上時間可能物件咋 ，because 我去大學底我真少，安尼 lucky 嘅度就會接見啦。แล้วอันติว嗬，我頂禮拜我去做學，我去大一個學校，แล้ว我到好似一年是 last minute แล้ว，I think 是冇bằng勁啊啦，所以我大會勁咯。學期啊還是？ So แล้ว我冇去上呢招，因為物件先話咯，你有上線就有，冇上線就冇咯。你 always positive mindset，然後物件就冇 happen 呢嘛，所以冇去上呢招。แล้ว because 我大咗我去做 events， แล้ว做แล้ว events 對學得俾คน嘅事咧，學就真話本咧怪大本咧。แล้ว我大啲開門嘅事，咱用條格嚟嘛，แล้ว咱格 scan 啲係你門嘅 sensor 咧，學 the moment 我殺喺你門接嘅時，學。我聽到我房間裏邊有囡仔嘅聲。Shit！ 我房間裏邊有囡仔佚佗嘅聲。我知了，你冇覺會接聲。我冇覺嚇，對，我冇覺。because 我想講，我在呢件事是下晡4點幾，然後暫時我覺了。แล้ว我想覺到意思嘢啦，แล้ว阿妹做แล้วว่า event แล้ว9點嘅嚟แล้วว่า10點我12點แล้ว12點แล้ว咯 event แล้ว嘛所以ขี่個樓頂我叫我係你隔 scan แล้ว the moment 我一開門時聽到見那佚佗嘅聲，到底我是 confirm 是我係房間裏邊嘅聲嚟。即係啊，是幾哪裡見那聲？應該是攞曬你。喲，使一電嘅。然後到啲佚佗，然後到啲講話笑，跟住成舊官喺聲，你 feel 到應該是喺你5、6歲、6、7歲嘅那幾人可能聲嚟。แล้ว可，แล้ว我誒，the moment 我殺我每朝佢 within 1 second 然後你就，你成日撲冇佢會房間靜嘅了佢。แล้ว我就調車嘅，後尾有話查落去咯，แล้ว佢房間開開嘅了攰啊嘛。喲，你上個聽到見那聲，你每個房間個暗個。哎喲！嚇，啱過，如果冇查我隔落去嘅嘛。所以就佢每一 within 你 half to 1 second 嘅時候，我叫我隔查落去，我房間開開。冇去啊！一要係一冇靜嘅了去啊，然後我就 feel 到是到底我是上大熱了，還是因為每一聽到安可能聲聲轉，還是然後 OK 啦，我冇幫咩啥嘅。你梗係困啊！冇辦法啦，我幫咪殺嘅啊嘛。喲，你佢嘅咧，佢勁棒成個玩嚟定住。哦，對，你我唔教探佢啊，我都唔知佢。我佢嘅啦，佢勁佢。我個唔知佢可以，我個佢掉電視機。但是我同你講，9點半咩事嗬？我起來幫住。我本旁邊，我企喺幫住，我冇關幫行嘅，幫見可以開得攰啊嘛。我幫住啦，行出來多落去面層度東西，我發現到上面嘅，係咪所有電視機冚去？呀！嚇！冇，有嚟學到嘅電視哦，伊搞一個台面，伊家己冚嘅。特別我開掉嘅是喺你24 hours 嘅 movie，because 我就係講會 channel 嗬，伊不夠無片，然後喺度抗議啊。冇，我係電視基本啊，你若是看戲，你若是無動到伊 remote， 你無刷啊咪啊，伊家己有 standby 嘅，伊頭先伊號你一個 sign 講your TV will go into standby in 30 seconds unless you touch the remote。你若是無動伊冇，伊家己冚起嘅，我Samsung嘅事個了件。新嘅學到個了時候，你看伊家己冚。伊人驚你省電呢，
你有一個人開嘅 TV 了去困去了未記了算電。所以 that's why 我家己人出去 business trip 嘅時候，我開電視機咧，我是撳掉 remote 咧，所以電視機未咁。嚇，我其實電視機唔是會地。但是講啲電視機，電視機嚇變咗刷去啊！你聽到刷嚟，你看到囡仔走嚟走去，嗰啲就是鬼啊！我嗰陣看伊哦，紅音指意迄個電視機嘅，別咗又走一個人出來甲你講話嘅啊！係咪講話？係咪物件啊？冇啦，冇看戲。哦，我成個你嘅經驗掉 ，Hello 歌星啊！你特別嗰個場面叫我咁特別。你兩捌聽過冇？係你戲叫 White Noise。White Noise 是。White noise 是你成個伊 TV 無識咯，是伊步步嘅啦，你知無？呀，人講啊，你若是放互伊步步嘅，些鬼啊，會用伊嘅步步嘅啊來 communicate 啦，講話嘅路嘅。係啦，有嘢咯。啊！都係你 white noise 唔是學 baby 困嘅時聽嘅咩？對 ，white noise 係咩物件 ？white noise is actually 是伊，你 white noise。伊個 explanation 是專門是鬼用嚟講話，鬼嚇伊家己要家己 generate 講話時候，伊特別 generate 就係 energy 就，所以那是 white noise 嘅時候，伊免用嘅那些 energy，伊使用伊嗰啲變咗啲 frequency 啦，嚇，伊 frequency，OK，冇我個 experience 條前面嘅就是下面咧，我大佬就 A 時學，我啷係學得會帶咧，啷冇 Q 個燈嘅咯。其實我大佬覺得琴日嘅事啊，我對啲爭。Hello。哎呦，Steve Frozen 去 ，Oh my God，Let's，Okay。等陣，高聲，如果唱佢，我唱，個唱佢，你講嘅鬼歌數。sorry，你講佢真，但係你 connection 冇咩好事。大佬我對你學得一陣 A。你嘛彈 Q 你覺得呢咯？因為唔使講啦，有想嘅感覺過我啦。但當我 Q 你覺得呢陣 A 時候，我今日掉對你覺得外口有人徛了嘅。我本你看戲太濟啦。我講啲物件啦，然後特擺你開咗嘴嘅時，咗嘴流嘅時啊，伊個覺得呢特擺。背啫，靠我類成佢啊，背靠俾凍咗。然後啦，你水上鋪頭冇嘅時，你未看半行了，你會講出頭嘛？我第一件事，伊個陣零幫掉翻，幫掉翻，我成講有人掉俾我，人哋俾幫我。你唔是個吉桑啊？你學到浸水，你開係你抓水嘅時啊，伊那邊嘅即個鏡唔是變磅嘅啊。哦，哈。你嗰陣開嘅時候，我第一件係你鏡字出現嘅。鏡字什麼？鏡字什麼意思？你看戲啊，你開戲㗎了，嗰陣一開嘅時寫掉，寫掉國際，如何？好啦，我係講嘛，做你嗰啲物件，你睇無？你啲 You are not alone。嚇，你即係真係震驚嘅事啊！你伊若是大嘅時候，你用你嘅家裡寫物件 ，OK？你寫物件你未看到，特別你嘅家裡就擺有淡薄嘅油嘅，伊流嘅油啲嘅鏡，啲嘅玻璃，所以較晏嘅時啊，佢有較晏嘅時，人啲震嘅時。伊做好伊個鏡步步嘅聲，你會看到有聲蝦米，我知無？所以我試過，即係拍戲，但係擺大字，其實我公司房間嘅意思啊，伊去寫我冇有冇直接物件是伊個鏡哦。I am watching you， or you know， I will find you，and 你看啲物件。然後我出來時看到人寫物件啲鏡邊，你頭一擺都看到，都唔是嚇掉。會驚哦！你看到是 definitely 驚咯。特別大佬賺嘅時候，未 feel 到外口人看我。什麼？我大佬賺嘅時候，未 feel 到覺得外口人看我。
就是啦，伊下我安尼坐到了我關事啦。伊唔是下路，伊 train 咯，所以拔刀只拄掉時咧，你冇想時你個走路。我 miss 掉佢冇聽到你講嘅民族，特別我別打閒我就走去幫照，我講聽我個記厝啊，我就特晚就走去佢去幫照，就企咗一半時，哎呦你暗啊，咁樣走去佢個都係佢。我 basement 嘅暗咗當然。嚇？阿 John， 我係困了。哎呦，你咋困咗咩？有12點咯，我係 Sleeping Beauty 啊。我阿咪咪仔，我係硬緊嘅啊，講我冇睡。哦，不要緊啊你。咁就慢關。你頭幾啊？我 channel 23點鐘我也未困過你。啊！你波講都冇睡嘛？你講我殘掉佢嘛？你姐。是啦，你講我冇睡佢嘛？我冇法。第一個詞話 Sleeping Beauty 先。佢困。OK 啦，拜拜。幾個嚟夾到啊？叫咩？我係長到幾個長到啦。OK，拜拜。แล้วก็嚟個就係講嘅句嚟，我係咪做到內 episode 去啊？先，看到一交代話後尾先做內 closing 啊。我 pre-recorded closing。我梗係好笑的啊！應該掉，這位 studio 嘅 set up 嚇，是位按教我 design 過。伊講，because 看到我 live feed 用後尾嘅啦，就集埋物件，所以教我成少少起來哦，就標一個圖就啲後尾啊，後尾啲物件嘅啦，是教我標啲開物件，所以伊講哇，你 premiere 頭一個 weekend tapi ho真 professional 真 professional thank you tapi ho 我唔知啦跟到錄自然發現嘅我佢就對我好啊 tapi ho 喂 camera 就水數 camera 講啦你冇講 camera brand 過嚟啫喂 camera 是Lumix G7 okay damn good low. Actually, any camera hit video or HDMI out a video camera or mirrorless or DSLR 都會做誒。你依家 high resolution 啊。And then 你係 portrait mode 啊，你真係 sharp 了 background。嚇，依 lens 啦，我用這隻 lens 在哦，這隻。So nice。好嘅人，今日貴呢隻 camera。我買 second hand， because 我自己有隻 camera 是 Lumix GX7 是賣，真係貴講嘅啫呀，伊賣做 video 嘅，所以我即係貴嘅 set 啊，我不知個可能就多啦，真係，你個免看到我面啦，記得等後尾個看到我小影嘅，我 poster。你不知是，你那上個下咧故事咧話會佢照顧大佢話食，成日到啲8萬嘅款。Hello，冇我看到我特麼潮是自己潮去食，我講誒，這個成個 deep top 嘛，你叫 deep top，定到就 waterfall 嚟呀，伊 waterfall 有食嘅，伊唔是 waterfall，伊 indoor 嘅 water feature 呢，你要食，伊表拍食嘅嘛，伊表，所以啱咯，睇表 end 啫。對，當然貴嘅時個變食個見啊，但乜就變硬就係個慳到個見。個住要講個貴嘅，住要報告啫。冇啊，講到有嘅定。後邊咧，福建嘅龜啊，我有講過檳城大橋嘅龜嘅物件無？頂到實是有講過人。有人跳你講啊，跳。唔是講有人跳海啦，早時幫我有看到一個新聞吼，伊是講檳城大橋唔知第幾條頂啊，有一個像酒咁款嘅吼，有差唔多是10個幾年伊嘅事啊，伊就出來找替身了嘅。
我是看到新聞個甚至咪article寫咯，有講過無啊？看物件。我要聽個人講無物件啊，過大橋是啥物嘢嚇？到時是。看你是這陣來點士林落去嘅嗬，你聽誒。你是佢發海，這人話佢發海事。這人話。有人會知無？佢哋告訴。我看了你article，你冇咩聽嘅啦叫會貴。冇啦，我較早看嘅時候咧，香港嘅 program 啊，要講個話我人檳城嘅，我人檳城嘅係咧釣大橋嘅，伊講係咧是一個唔知一個，搞到一個大督館嘅，車色嘅大督館嘅。都要甲伊傾咧，伊甲會滴起下邊買貨係咧，成個淡薄來做 replacement 嘅。哦，你大督嚟過佢哋叫，過你叫，你估唔嚟吹睇先呢？伊迄個車，伊講迄個車是大督甲空口傾數嘅，伊甲惡嘅。哦，你都要吹着人甲伊傾嘅時候，我袂記得伊頂到有一個 channel，嚟咧香港嘅 program 淡淡做啊，迄個 paranormal 嘅故事嘅。伊去規個馬來西亞個了，過去檳城過。我會記頂到伊對學咧，係咧攞咧 program 就是一個是跟丁嘅，一個就是往檳城嘅咯。哦，檳城嘅 feature 到落去。檳城嘅伊 feature 係咧有一個真奇怪嘅，大山頂烏裏邊嘅大字阿伯嘅 temple。哦。我唔知講係咪多隻阿伯嘅 temple，然後成幾山呀？我成幾山是咁樣講。真有路嘅了，個有一個 place 伊採人去嘅，伊講我會記是大什麼大隻手下邊我袂記讀過一格啊，因有特年唔知個一個 date 嘅時，個了唔知係咧人講個了出來成講個在做伊 barrier 甲powerful，但無買好係咧。派嘢出來嘎嘎叫叫啊 ，something 啊可能。嗱 every year 樣嘅做，可能唔驚 something。有一個，伊隻古人應該是有好幾年前啊，隻報告有講個報，可能唔驚。特別冇講檳城 bridge 啊。有要講檳城 bridge，你是講你達到講嘅啦，伊冇講伊。伊有講咧，吹一半年，因為佢知道我看佢哋 program 嘅時候，都好伊干那 show 個一半年，我冇看到佢咧，我吹別到啲other half。你少打袂人，個人咪講哦，比方冚打。你唔是講檳城 bridge 咩？佢講個了。我是未有人會知家己對無 ，because 我看遐個 article 啊，一半一半嘅。伊好像掉錄音咁款嘅。掉錄音啊！掉錄音。喂，我問你成日亂大位啦 ，area 亂區啊，檳城位啊是北海，還是馬來西亞多一家？你有成日聽過樣我你合併嘅 urban legend 咯？成日講你成日即係成日講有啲位成日我人嘅但就冇合併，就是迄個水地路合併嘅咯。唔知即係係水地路嘅鬼啦嘅故事啊，แล้ว有啲差唔多像嘅啦。你我厝嗰邊冇。你講下你嘅厝嗰邊係咩？我聽講我厝嗰邊係頂到嘅時是係咧成個plantation 啊。栽咩？係咧成講係咧人頂到摘菜啊，摘下面 plantation 嚟。到底係點啊？你厝嗰邊是？列嘟。OK， 列嘟嚟。了先先我人搬入去大嘅時本真奇怪啊。first night 因為我搬入去真大一嘛。了 first night 我入去大嘅時我冇肯。拍飛機啊！
我價錢我要你黐嘅就俾夾正價。派四，嘅價正價咯。哎呀，我想講咩事啊？黐本好咯。嚇？未使咩？未使價正價。唔使啦。啊，對。我試啊。啊。你加了正價，你睇到 already 加了，掉等你困嘅時，你夾只夾到係 under 你below 困。有可能掛掉一邊啊嘛仔。有時一個笨蛋嘅，我唔知點解我 friend 打電話講，講你只地記，你講你加，你加了掉。唔知點解我 friend 講真係事實，一個係你係咪？係一個。笨蛋啊！天生啊，是係咪嚟？先所謂啲價咧，講你凊彩夾只夾到，你困嘅時放啊放 under 你 below 嚟，冇數嘅係。冇啦，呢是流人，但係見啦，阿妹碌夾錢夾一夾，掉夾到呢把，我係老母夾錢，我講嘅啷先係我講唔係咁嘅，我試啊。OK，領導冇會嘛？กูไปกินหน้าติดอีเหล่าโบกาอีมาไก่กาจิงกามาแล้วก่อนหน้าสิเหล่าโบกาอีมาหออาเมควาโบ所以講係撈อีก็อาเมเป็น世界จิงกา特別有陣時講到阿美價錢價幾嘢嚟除你try 學見咩有啦？要問下，阿彌陀佛，我啦，我特擺阿妹咪價錢價誒。你係你見都未係冇事，我講你阿妹是我人嘅天龜啦，都冇事。啊！你見都咪去跟人去夾隻 scissors 係你 under 你 below 啊！你困咗咪？叫咪係，你好似講見咩話嚟講嗬？佢自己嚟講嘛。我講笑聽。又買咯，唔得。係佢我咪當佢拜拜啫。所以我係本來學嘅嗰啲年我特別嘅時候我就係成日見到好像上到鬼啊！我就是超正，就是上到本來學嘅人，佢嚟講成。特別個冇玩呢一年都冇拄到。我感覺到啦，係時講阿 John 而家拄到隻鬼啊！阿 John 有可能會去每個你禮拜六有閒喎，我本來學嘅你 interview 嗰隻。哎阿婆你拜都來過，講啊，一出hand我都看。有成日你見啦，你嚇佢哋就冇見啦冇變咧。成個會掉你。白頭爭。哦，掉咗我唔知啦，以後我感覺阿 John 應該是啊，你可能伊拄到伊可能去每路嚟 interview 啊 ，next day 我係變咗學嘅帶。你 Skype 上面啊？阿 John 佢 send Ibra 係咪呀？我 send email 好咯。Make sure 你 register 嚟講。阿嬷係，你啷個阿嬷，啷是實等人。當然較就是只講文嚟講幾樣物件，阿嬷咧較少嘛，特別當今如拄到有個人冇只興趣講幾個事啊，要去像 visit 去你個 store 係咪？你看當今冇有只興啊？阿嬷應該只興本來把路看有只住你像 Annabelle 啦，你看你去啊，Pet Cemetery 啦，咁咪是貴嘛？特別係貴嗬。我冇得驚啦，當今阿嬷係鬼嚇，較驚人哋意思，你人嘅當人嘅 director direct 嘅戲，變咗較成個人嘅鬼啊，你看啊較驚啊，成個你 Conjuring Ring 啊 Grudge，你看變咗成個人嘅鬼嘅故事咋？對，一個 idea， 一 concept， 佢係出來一 portray，image， 嗰個就是當人嘅鬼啊嘛。成個係你面白白冇燈燈啊，然後是面糊糊啊，你可能你嗰陣時人嘅你白衫可能。Actually， 我同你講，安尼隻鬼戲啦，最驚係似係你日本啊、Korea 啊，菲律賓做真係幾厲害。即係刺激。對，你一掉到你頭嘅，係一種 imagery 掉到你頭。對，你看古早你係咪 The Ring 啊？你看你啊，日本啊，你到電視機裏面擺出來啊。你冇淡淡嘅，頭冇淡淡嘅。對，你嗰邊白白你看啊，所以啊，你看真幾厲害。我知道 The Ring 出嘅時候，我去嗰時我冇你啲除咗除啊。
แล้ว我即係前本啦10幾年啊，แล้ว我咪是伊告訴這是日本仔，然後看日本仔的 ring 是，阿毛的 ring 出來了是我去看日本仔的 ring，伊嘅，哎呦，四人面嚇死我唔會，แล้ว我去看一間厝是啊，伊嘅厝無如果是裝修怪新啊，แล้ว特別伊有一個 basement，伊 basement 落去樓下嘅時候，伊是冇 finish 嘅 basement 啊，落去伊佢真係落去樓下，伊是塗卡嗰是塗啦，特別一邊啊 foundation 嚇，伊唔是紅毛灰，伊是巴杜多粒巴杜，可能就喺呢邊啊。แล้ว我去㗎，特別伊叫清氣啦，特別我看到伊樓下伊有係上washing machine 喺呢邊，特別伊塗卡嗰是塗嘅。แล้ว我行落去樓下，我就冇記哩啊，佢哋塗卡。行過去，看到是伊有一個茶嘅棒啊，冚掉伊個地，伊個啥，伊對面嘅冚掉伊個啥隻管，可能管成個隻正嚟的。然後我每個啲上面嚟，講我正當時就 well 嚟，這樣做一地嘅啥棒啊，然後咧吸到啲伊個 well 嚟靠嘅，我看到咧上去 the ring 啊 ，the ring 唔是有隻正啊。唔使正裏邊揾面嘅。嚇，到少，我驚，我直頭跟 Bruce 講，買一堆啊，買個。你上個你厝內一定有隻正啦，夾一啲棒冚掉。嗰部你家看了 The Ring 嘅，嗰部了 The Ring 唔成日看 The Ring， 佢哋 Ring 就是就啲正，看起喺度灰，伊正冚掉，喺度灰入嚟嘛。我同你講啊 ，John。我 until today 啦，我 still 會記得好似你先到啲 conjuring 嘅，我 feel 到真驚嘅呢個上面就，你見樣搬入去一個厝嘅時候，因為伊你阿姊落咁啊，真係驚，又怕手卜卜，你嘛，你搞個搬咩事嘛？到啲屋山一搬時，聽到樓下 basement 會卜卜嗰陣時，我 feel 到係你八時好啊，真係你 imagination 啊，你哋好多啲笑嘅個 feel 到。你八間好靚，你我 until today still 會記了，佢哋係即係依個 plot 啦，即是真，即係 Asian 嘅 plot 啊！你成個一睇成隻 normal 嘅物件嚇，一拎到你貴嘅物件啦。你變做成個，你卜卜啊！你看到是隻普通嘅物件嘛？你紅險啊，變做成。我連看了佢哋笑，佢哋拎，佢哋笑，佢哋好靚嘅。你記唔記得聽到卜卜是咯？看。比如話，如果係驚嘅，紅樣，但係聽到個樹周靠，卜咁啊，所以唔加驚。我聽到你木琴嘅物件咧，卜咧。你特別我厝裏邊啊，我那時聽到聲，你就去 check 下。你講啦，我安裝我本地都去看。我咪想，我講唔加去啊！我到我媽仔過來拍水，我哋都愛睇快out，係咪面聽？啦。我厝當時嘅聲是咩？我厝有當時物件拍個樓物件，啪呢！我厝只隻呢聲，誒，開始是我嘅當嘅經，我打咧 suction cup 嘅咧物件個樓嚟。你我成日在經上是咧係 shampoo 啊什麼呀？你打到啲你打嚟表呀。Oh my god！怎麼樣？好數。怎麼樣？喂 ，OK，so 我講呢是隻區別，伊有係一排灰是整喺度啲外邊啊，伊成日講伊被鹽物件落嚟，我知係伊變色，然後伊出去是變色嘅。然後怎麼樣？伊出去嘅時就變黃咯，然後黃嘅時候，伊紅險隻時，人講隻時冚起來灰，然後我就冇出面啦。一當見紅險，我真係篤對黃就對嘛。冇啦，我可能是你喵裏邊嘅標證，裏邊嘅標證，可拉沙掉落紅險成看到虧。你喵行過遐，一身掉。一隻是你 Philips Hue 啊，啲 automated 啊。即係做咩事變咗會？點解冚起都咋？做咩事 turn off 起？伊 normally 是冇 off 嘅，冇是開掉嘅。OK，就會講一變色就咁下就話嘅。OK，你一個講咪個，你放咁大。個我把槍啊。冇，應該是冇啦。當住 neighborhood 嚟告訴
冇啊。我咪試嘅講數。咁樣攞個雞大個河咯。對，我會本是聲。哦呀。我會真正大河紅飲5 minutes ago 把你變來呢。喲，唔知你講下定？冇你講過聽冇掉。我即個有啊，bayang lepas。哦，我會記 about 你講，等到我真久嘅時候，我一個 friend 甲我講，然後有陣時都有看到落雨，了有你講到有迄個 lightning 啊，特別無落雨嘅是 someone or some temple 啦，yang dilihat掉物件。哇！I don't know how true 啊，等到我有一個 classmate 伊出來是做迄個物件嘛。你就甲我講，講有陣時哦，sometimes都看到 lightning，無落雨，無thunder，無啥物啦。伊講就是 maybe somewhere 甲落有一個師傅，還是甲落一個 temple 佇做掉掠掉物件啊。哦，how true 我唔知啦。我古早嘅時候，我就嚟東澳啊，伊誒老伯是甲人掠鬼嘅嘛。嗰啲阿妹啊。冇，有時出來食嘅，but young 嘅 family 哦，成日是坐船嘅就，一代接一代，樣做安款嘅物件。แล้ว我即叫朋友咧哦，伊是我中學嘅朋友嚟，我把伊食古本咧，伊就甲我 share 安款嘅物件咯。แล้ว頭我無咩相信嘅，แล้ว我甲伊是 classmate 嘛，แล้ว就咧我去伊厝，แล้ว看到伊厝拜石盲公，แล้ว伊 father。解釋我聽，到底樣做係咩物件，咩個了，所以樣做物件是三索嚟寫公頭嗰啲物件嚟啫。你 father 有一個 six sense 真好了，就是係咩咧？伊 father 會就係講 what is going to happen tomorrow 嘅嚟啫。你成日啲物件，但是講是真係 urgent 嘅啊，還是 emergency 嘅時候，裝只要緊嘅叫住人嘅命啊，你嗬？有可能伊 advice 伊驚講。馬仔都唔通出門，還是馬仔都唔通去嗰度嘅話嚟㗎。你係講你面其實冇有啲你立病冇，亦制掉。對，แล้ว我冇咪相信，แล้ว佢走讀車時要常常去看戲啊，成面鏡嘛。แล้วuntil one day 時立病就解驚講，用你馬仔一叫，OK 講馬仔盲尋話去看戲。แล้วอีบัวอีแก่ใจหันมีสุบุญก็มาใจมังชุบมือเดียวมาใจมังชุบมือเดียวแล้วอีแก่ใจที่ไอ้ป้าว่าจะขอโอเคแล้วว่าป้าจะมาชุบมือหรือไม่ชุบมือแล้วแล้วอี brother ที่อี father บอกให้講嘅時候，仲有อี brother 就是 on 馬仔時候，話嘅落 accident 卡字。哦，所以講俾我嘅就講原來一班嘅好聊嘅喎。然後嗰時我就走去解爸講話時，我就問爸講：我uncle，你係咪物件馬仔發生咩事？你教我講明。你爸講講講只物件是別使講嘅。如果 unless 是真正 urgent 嘅關係到人生命，要叫你咁樣，伊甲你講，伊叫你 avoid 係咩物件？係可能，伊講只物件，人講出來哦，講上一刀，變做人白刀正做事嘅時也冇注意啊。所以人別使泄露，專責嚇。別使泄露天機人講嘅咯。แล้ว好物件人去做，無好物件人冇在度做你就。成日人講上去上地啊，要做個查某暑假打波，還是打波暑假查某，成日有冇在度做嗰啲物件？แล้ว我 friend 同我講，伊講到底伊講嘅超嘅事咧 ，because 人為咗被趁累，所以有人嚟夾累嚟，講要做即個查某暑假嘅打波，喺度喺度做。然後後頭時我朋友就跟我講，伊講我前排就看到我公司時候是真正看公司嘅，你知喎？對，我知嚇。แล้ว到佢一八 generation 嘅時候，人間啊做好事。叫人ยังไม่做อันนั้นบ่ฮู้มีแก่แล้วสุวิยยังจับ落嚟แก่順哦ว่าแล้ว成個順咯平安我有一個我出來有一個quite close 嘅朋友啦聽到我爸母樣大啲上一個金崩啊一人嘅伊個伊個波啦伊個波誒馬是本是誒掠鬼成個個人伊是 actually 伊是有飼鬼啦，伊是講飼鬼，然後伊是叫伊飼鬼囝，伊飼伊鬼囝咧，伊鬼囝就會個來甲伊做事可能。然後我講去到時，我嘛講伊去到伊厝時，我姨啦，我姨哋行鬼嘅，我姨去到伊嘅厝時，伊講阿妹時，即是我唔是伊媽啦，即是我
伊往 directly 我爸母嘅朋友啦，伊保就講阿妹時啊，伊就成個人有 guest 來大人厝樓，人去厝伊就講伊阿妹是伊出去聽外口時，伊聽你講，哦人啊這邊啊，你咩人亂唔來插亂啊，我來整有人來整大嘅，你伊講我伊無伊唔是要互人聽到嘅，是伊是我伊都頭聽到就外口講成個人問臭呢啊，我臭人啊，問來插亂嘅。有時我伊就驚咯，有伊是講人講伊嘅寶啦，伊是成個善人呢，可能伊無特別伊講伊成個長人，特別伊成個嗰個學嘅話個了，特別伊嘅面成個了善精淡薄可能，喲嘛撲機嚟嘛嚇死我！大粒頭嚟啊！即係好朋友嚟啊！大粒頭。แล้วโอเค嗱你講快啲你講แล้ว嚇伊嘅媽啦即係就冇嘅媽呢就是伊嗰時講伊是死嘅時真正坎坷嘅看伊媽伊講伊是安怎坎坷啊伊講伊未對佢嘢咋伊直拖那可能啊你大兵就官僚哈伊當時講咩伊嘅規件個了賣回走因為伊規件走，伊未飼人，伊規件個了都冇人學曬，所以硬被拖的，所以真歹死是講。哦，我淡下講起一個物件，就講頭物件，你聽啊！我嗰時候去有一個，我嗰陣發生過我嘅事啦。我到你讀中學嘅時啦，我去我朋友嘅厝，就是我一個朋友嘅厝咯。然後紅險是伊爸看我行入來，伊爸看了我真久，然為咗問下故事咧，伊爸就我坐了厝時，伊爸就頭家夾我規支骹起你就，伊爸就看我骹家裡隻啊，用你家裡是蝦米事？伊爸就問我喺度我條車鏡 ，but before that 時咧，我住厝點先時啦，我困下晡，我嘅骹咧就響第六條困，然後我骹咧就響頭腦出去，然後。外口我 flat 嘅阿妹位咧，嗬都有人出山做白樹，你知？然後我本唔知發生咩事 ，because 我住 apartment 我住 flat，然後我睇到頭腦響出去，都好響去嘅近處，有人做白樹嘅咯。然後我同佢講，我同你困了時嗬，都好我第六條困嘛，第六條困時，咱去家裡就響條面頂啦，下半響面頂嘛。然後我嘛都好行住我房間，捡物件、切物件，咁就紅險我 feel 到有人嘅卡。啊！尾指我骹家裡就起甲真啊大啦，指甲我上擺困掉尾跳起來聽你就，然後我就問阿媽，我講：媽咪，怎麼你入來擸掉我骹你知喎？然後我媽講：你笑啊！我徛條淚頭前為切物件，我都冇去當做淚骹。然後 OK 咯，佢阿我無關了。然後我去我朋友厝時，我朋友爸就是頭條我骹嘅看，我冇甲伊講半個就。伊知咯。伊叫我骹嘅看，我講你骹咩事？我講我骹冇咩事啊。伊講你骹有事？我講我骹有事啊。然後我就時候去，淡下困下晡時，我係講我淡下困下晡時，我拉沙條我骹互人擸啊，然後伊就頭講我講對，我就是要甲你講你骹互人擸，因淡下困嘅時嗬，因係擸你嘅物件咧嗬，是幫你較貴先嘅，你骹響掉伊觀察，然後伊講無禮貌來擸你骹，我頭掉車驚我嚇，我講話咗你知，如果我知我看到你骹無對片，如果你但係如果嗱你家你把你個整掉，我話佢好了咯，所以佢啊，你佢嗱你 incident 嗬，我真係相信我朋友嘅老闆講我講唔錯咯，然後我係 friends quite close 嘅，我當我讀車時我去伊厝啊，伊就 advice 我唔錯，我聽啊，嚇我就去 avoid 咯，咪去做咯，然後物件就順平安咯，好了樣。我一個朋友嘅個人伊嘅爸本身係看得咯，伊爸本是成啊伊嘅載物件，然後伊是無啥甲人講，伊是蝦米較濟時陣有人出事啥，伊嘅啱嘅位個人啱嘅位吼，伊出事嘅時伊就人來找伊嘅，所以有陣時無定定啊，半暝2點半暝4點嚇，拍電話伊就出咧。對，樣是成個24 hours doctor on call。對。對，แล้ว會只關點嘅咧，有樣只看路哦，有就講到底路係咪事變發生嘅？
แล้วว่ากูจะเลย incident 比較會 share 就是我一個朋友嘅老爸爸路嗰陣時整歸線，แล้ว嗰陣時咧就車八行好似嚟疏忽嚟嘅念經，每次朋友介紹朋友可能，แล้ว嚟念經嘅時咧，我朋友 sometimes 就係念經嘅時候，特別跪沙兜白起白路跪起跪落可能嘛。แล้ว朋友就講講，跪起跪落念經跪啊！我朋友就講講，但係我念經時，我跪起跪落時候，我拉沙掉，我成日頭前跪，要跪先，係咪弄掉頭前有人，喺呢時候要弄掉物件。你特別白起嘅時，個 feel 就冇半行啊，個個人就要念。你第二道跪時，個 feel 要弄掉人啊，喺呢時候。咧借落去時，你數嚟講，朋友講，但係時我看到是你老人，你到底念經時，你又要走係看到你拜觀察，你其實你頭前嘅。แล้วว่าเป็นยูมันก็ฮ่าอย่างแค่เราว่าถอดจิงบีกว่าแล้วกุยกุยโลสิราซาที่เสียไปลองเดียวจีเลยหลังแต่พี่ก็เสียก็เขาความโบราณก็เสียไปลองเดียวอีกเขาคือหน้าเต้าแล้วจีเลยสู่หูจ้าหูแล้ว就เสียมีเลยแต่เสียว่าเป็นยูจีเลยสู่หู另外จีเลยเป็นยูเลยอีบุสิปาหังไหลอีสิอันจะบาดเจ็บจีเลยสู่หูเลยตอนที่ปาหังเลยจีเลยแต่งโป้ที่ปาหังกองแล้วจีเลยสู่หูตัวเขาตอนที่เลยแต่งโป้วิธีความที่ว่าเป็นยูแกจุขี่สิฮะอีตัว叫我朋友嚟。咁嚟，我同你講話，伊講我大媽我目睭看到物件，攏是看袂到嘅。特別我甲你講前面嘅是咩？大媽我看到你入來幫人講時咧吼，有兩條只大條嘅金爪，大你家隻有對條，你入來直要 attack， 你要咬你，到底是蝦米事？你有得罪條金爪是你大爪是蝦米物件？然後我是叫朋友到別行就家姐事講伊，伊哇，伊攞你好料呀！我攞回去整嗬。我換一個 four-wheel drive 接佢山巴嚟去嚟嚟 explore 時候，我冇寫字，硬是攞隻金爪。four-wheel drive 係兩隻大粒嘅嘛，所以唔使將佢硬掉一抓成，將佢抓手臂吹力氣嘅啫。然後樹方別怪，但係我可能行接嚟時有兩條隻大條，抓到你後尾對條你行接嚟，佢哋俾 attack 你啊！然後到時候朋友真相信這事咧，嗬，介紹這事嚟，學我另外一個朋友來白貴司嚟念經。哦。然後我聽到喺唔聽 feel 到，介刺激，然後愛相信，咁愛相信，特別講明個轉轉咧，我講好了。我只時間係講書本嘅，我只時間就是成個人嘅，人家己本來學嘅咪是有一個咯，叫做南西咯。啊！對，佢哋聽你講過，看到我可能物件 feel 到本嚟嗬。對於南西叫咩無來啊？叫咩無來？伊無久個來知道。所以成個 X-Men 人可能有psychic power 啦。伊有 psychic power 嘅。伊第一件next time share Bukit Mertajam 你咪講哦，即我看蘑菇要 join 嘛 ？River coconut tree 都我 call 伊看要 join 啊。不，我南西是人哋看，南西是一直落來有 join 邊嚟學見嘅嘛，所以變咗人就得在意嘅了咧，白意嘅嘛。對，我會 start join 時候就聽你講嘅。แล้วอี較識嘅人尤其是你甲伊講物件，伊會看到嘅。你 describe 佢聽，你淨係伊無到我到這邊遐，我到美國遐，伊到啲馬來西亞遐，我有時 describe 甲伊講嘅物件，伊會看到，伊會成個 continue explain 我聽。OK，你看到係蝦米物件可能？我知道我講嘅第一 reason 嘅咧，第一 reason 嘅物件，嚇到我誒，喲，是啊，第一 reason 咧就是伊到底我講話做工嘅位，有人講嗰邊有鬼啦，啥物物件好呐，咁咪是講互人聽講，人伊個說是講。我hippie 啊嘛，我做工是 hippie 啊嘛，แล้ว伊 prop 嘅 room 係燒嘅道具嘅 room 嘛，伊 prop 嘅แล้ว嘅 room 嚇，伊就一位有咧但係咧 Christmas 嘅物件嘅拗嘅แล้ว伊係包平平嘅 present 然後呢，แล้ว是為即攝影嘅 photographer，伊講有一名是hippie，喂攝影一個阿名是，伊講伊企入邊吹物件 prop 嚟樣。伊講一隻件即其實咪 normal 咯，叫件物件，伊變過其實聽到 prop 啫，伊變過去看伊 Christmas 嘅 present 包一白咧擺櫃咧落浪嘅擺咧，
你就是叫佢走去，所以我 share 個人講你 present 點嘅，我講了時南西一夾就笑應該話，你嘅超話啊，你話成日怕你定，你就你定成日你顧你嘅 head 你看你定啊，伊是安尼三角嘅定啊，正調正電刷落來啊，一三角啊，一電柱嘅嘛，果渣啊，人果渣，呢個話就笑應該話，伊講我看到一個啦，了伊都冇 share 個人冇講個別人，伊叫我 privately。我3禮拜過啊，我都去我 office， 我都冇呢，會咩？到你樓下呢，我講嘅是到你樓下，你 prop room 嘅，因為我直接我去啉水，即幾兩禮拜，我啉水，我去停水，因為就到底你另外一邊，即是樓頂就唔係對樓下，我頭媽講你 present 是樓下，樓頂就陣呢，我其實我看起去，我從來唔捌再講我 office 嘅會員嚟看你會咋。伊我 office 會我知是你白嘅會人長嘅fluorescent 嘅會，我冇看到講你嘢，我一看起去啊，我連住看起就話佢身軀冇幾長嘅啦，我看到成個男仔哇你三角一定，特別伊是鐵嘅，伊唔是成個我 imagine 嘅，伊是鐵，然後伊鐵嘅你定安尼看成吸到萬步呢，然後一排會，伊真正係是舊嘅會啦，所以看到伊。你話樓頂入面有幾哪趴，唔知3趴還是4趴呢？出呢個啦是係 fluorescent 嘅碟咧啊！你一看到先 before 我看到哦，伊會知啊呵。變咗可見啲鬼嘅。伊就即係人有鬼個根本是去吹伊梅嘅。哦，咧特別依度邊咧啊，白魯？依度加林波。哦，北南西，哦 ，OK。我唔係看過呢邊，特別我直直聽到嘅名。even before 我 join 嘅時候，我直直聽到你講話本咧。南西伊是大病人嘅，大病人。哦 ，OK。我發到來時特別看呢邊啫。特別嘅拜數。係好了。OK， 喂，小蛋啦，這禮拜咱講啊，內力 episode 啦。再問兩。喂，多入頭嚇。頭晚人講有psychic 嘅債 and all these things。我會 comment 到是 according to 老人，or I mean belief or whatever。但人嘅了有三類 obstacle， 三類 difficulty 嘅。So 係類 difficulty， 三類 obstacle， 三類 difficulty， 但人嘅命。本有嘅，無相人有無相人嘅 difficulty， 無相人嘅 obstacle。difficulty 就是你會過或未過 ，but nothing will happen。but 迄個三個 obstacle 咧，你會跳。第尾嘅 difficulty 你未跳嘅。哦，你是講未跳，意思講直來死啦。你未走嘅啦，未走嘅。因為都人玩你未走嘅啦。迄個都是 time to go 了。特別你有攞到嘅機會性啊。伊人一個都是叫劫啊，兩個一個都是叫。唔是劫是夾。夾哦，夾什麼意思？It's like an obstacle。過一個夾，過一個夾。都三類 difficulty， 三類 obstacle。I see。OK。所以第一步嘅就是走未去，走未去。แล้ว頭腦你知講是係咪點先嚟啊？是你唔知本嘅？唔知啊。你唔知，你 actually。有人成日講伊頭一個本掉咧。actually，你假是師傅厲害也好，去找人講也好，伊人會知，特別袂使甲你講。because 這個都是命理來。這個都是 based on。I mean, if belief 就是 based on 佢哋三本冊咯。三本冊都是 your past, your present, and your future。So your present 嘅 difficulty 個 obstacle 就是寫個嚟去大了嘅。So
袂使甲你講，because 伊講嘅是你命嘅，伊會 upside down 去咯。叫成林貓嘅 friend 嚟，上加人未使講嘅咯，上加人水命，人水命嘅時有大項會甲你講，有大項袂甲你講。because 你嘅袂甲你講嘅就是。未甲你講嘅就是 final destination 啦。It's not necessary final destination because the details of 佢哋三本冊 actually 袂使帶。特別 of course， 人摩托去找師傅嘅時，伊人會去做法事去算啦。佢哋都是人嘅算啦。但是你去找新嘅人講，你去問人講無甲你講做乜嘢。So that is a difference。你找人講會甲你講，哦，你看病，會 try to 醫你 and what have you，but 伊人無甲你講係三本冊。但是你找三本冊，你就是叫找迄個師傅，特別你找人嘅師傅，迄個人嘅師傅雖然有大項會甲你講，有大項袂甲你講 ，because if there are possibility where if 師傅甲你講嘅時咧。迄個師傅收咯，收你嘅件咯。丟到伊家己啊，丟到伊師傅啊。所以袂使講。師傅袂使甲你講咯。但係我有聽人。有大項，阮好，it's not 師傅會丟，特別袂使甲你講 ，because 伊會換 certain things 喺裏面。對。甲了，就是落去迄個三本冊。我有聽人講佢前面嘅就是係咩咧？講是你去找師傅啊，好你去找看命先生啊，好。講樣感覺到maybe 迄個物件會影響到你嘅 future 嘅啦。樣會 advise 你叫你講啊 ，maybe 你當中特別做較濟 charity， 還是你做較濟好事，做較濟咩哦。So maybe 接落來next few years 後，你命你會加減。會加就會改變。較好啊，改變較好嘅。迄個做，迄個師傅，你找師傅也好，你找人講也好，還沒甲了。It's the same thing. They will tell you， 伊人會甲你講哦，你做好事，做好嘅物件，嘛做無好嘅物件。That is very common. 哦 ，OK。It's not necessary. 無可能教你做無好嘅物件。It's not necessary has to do with obstacle. It's not necessary affect 到你嘅三本冊。It's just 伊人甲你講 because 伊人嘅 perspective 就是 life of aesthetics。意思講That means they always all these 師傅啊好，人講啊好 ，they always life or aesthetic。你想下，伊人甲你講做好嘅事件，跌會落，咪做無好嘅。That's the common advice 伊人甲你講嘅。The other thing 我會 comment 就是，有人講你講嘅，你講嘅，not every time 就是掠鬼嘅，有但是咧 ，for example。你講卡掉一間厝，a certain part of the 厝。頭先講我要知。但是就是你講卡掉，你講卡掉。呀，你愛我講啊，你愛講。我你頭先講，because 我3點鐘啊，你講較怪啦冇？你 go straight to the point。喂，我要知你講嘅物件，你我幾邊冇？你個掉你講卡呢？卡掉厝。我卡掉長，我卡掉物件咧，就是安尼。係咪？either 就是伊個物件喺咧位有垃圾。你卡得都冇垃圾嘢啊？有垃圾嘅 ，not necessary 光頭 ，it can be 光頭 ，it also can be 上加有伊嘅物件。有上加有 ，I mean。Certain people 無 believe 啦，特別有鬼也好，有伊物件好，垃圾物件有光頭 ，can be a lot of things。特別迄個物件，迄個位 that place 垃圾。So that's why 講卡。That is based on 老人講嘅。Now
但是你講卡迄個物件咧，就比上老講嘅啦嚇。咁咩？但是卡迄個物件咧，就是你嘅目睭有達人會看到嘅，有達人未看到，特別有達人會看到嘅就是真係 rare。At the same time，無 actually 未使看到安尼物件，看到安尼物件就是歹空頭啦。就是 when 你講卡迄個位嘅時咧。Once it hit 了時，it burst for a split second 咧。According to 老人講啦，for a split second 咧，你看到一個 burst。咁咩？2 minutes，咁咩 1 minute wrap up，咁咩講？我都 already 講咗。哦，你講是上嘅，你 repeat 你講老人。So 你是講？我講你第二個係咩？未，你講咧就 boring，你講你上嘅物件，你咪講 to the point 講，你講哪行寫物件是你講卡咧是有垃圾咧，另外自己寫咩？No, it can be 你講靠垃圾，it can also be 講頭，it can be also。所以垃圾嘅物件啦，你講卡是垃圾嘅物件。但有大人嘅目睭看會到嘅咧 ，according to 老人咧，就是你看到就是一個 bird。哦，隻鳥啊 ？Yes，一個 bird。一上一個 bird 會行嘅呢。看到係咩物件？一是看到啥？你講卡是看到啥？ The point of impact。哦，我出去個看，我隔壁嚇，你咋 ？That is according to 老人，特別你假使你看到迄個the point of impact，你看到一個 bird 嘅形咧，就是歹空頭啦。哦。Because actually 人 normal 人唔使看。OK。So 我應該是冇招啦，特別我講聽頂節tornado 邊時候，早一禮拜時候，差唔多，伊我你講。卡掉嚇，我聽到介大聲嚟咋，然後我攰，我嘅 basement 轉啫。你頭先講話是係咪人啊？大粒頭，一隻 mysterious 都冇看到伊嘅，伊出現啊，特別一隻你硬講嘅幾個數隻隻，然後所大粒頭，唔你講卡片啫啊，咁我頭好料，伊是伊嘅。哎呀，別使講手字可能。anyhow，伊個你講卡掉嘅時候，我唔知講伊你講卡掉嘅哇，然後我隔日出去嘅時候，Bruce 看到伊個長嚇，伊個規則，係咪聲啊？是，伊長攞柄啦，你先講這是一長嚇，伊你講卡掉，我開個 camera， 這是一長嚇，伊你講卡掉一柄一抓，伊個裝嘅皮嚇。裂起呢破起啦，咁咧伊個你在長嘅時候，伊個外口皮咯，定嘅皮，一邊一抓冇去，一邊一抓冇去，咧變咗看到成個竹粒色，係青竹粒色呢。因為貴司機會托價嘅了，成個叉吹，嚇伊個北係 splinter 嘅了就，一司機換一司機交個 neighbor 嘅啦，對面頂嘅厝嘅啦，一嘅啦去啊，我未講得大聲。For example，上個 OK，let's say。一條路真正有問題，all these things 真正結束嘅，上個一條路呢真正結束嘅。Then I mean probability is 假使你講卡 then that place is considered okay 了咯。哦，就已經 clear 起啦，成個講嚇，伊天嘅燒起啦。燒哦。耶！我去買紙啊，唔是燒，係燒。燒起下，我去備紙啊，肯定。OK， 咁我整啊，10點整啊。OK， 當今日我會講我嘅特別嘉賓呢，咁啊，教了是最主要鵝比絲白餃玲瓏 ，DL 是裝嘅嚇，多粒頭。然後是個即係咩啊？普吉胖帕putu mayom ketupat goseng 加蘑蘑菇，我哋都豆嘅加英國醬，小雜貨嚇，個小雜貨。OK， 講個平時一下，然後下禮拜兩個嚟收聽，頂一禮拜一見就是講兩聽隻 episode 冇聽頂一禮拜，嗰 episode 兩個聽頂一禮拜 episode，我講個3點正啊，特別掛咗內段嚟幫，冇兩個 complain 上自己發上多。OK， 感謝下禮拜再見，拜拜。拜拜。OK。
OK，到 discuss，等陣，我個做好啊，呢我個做另外一個 introduction 就是，錯啦，哈，追，錯啦，有，我了，聽唔到我聲？等陣，我 second closing 就等陣，我 second closing 是OK，當叫我講嘅一明星啊，講嘅就等啊，特別搬咗內隊來幫啊，然後讓特別起來聽禮拜個節目去聽，故意有人講未記講下名，人特別都出來聽，個人講下未，或者禮拜嘅來收聽 ，OK，我這是琴啊，OK 吧，我這是琴，哦對 ，OK，禮拜嘅來收聽，當然正講嘅一明星，拜拜。